আইরন ভাই, বালা আছো নি? আর বালা থাকতায় কিলা বা, বালা থাকতে দেইন নি? আছি কুনু মতো। ইয়া মালিক, কিতা অইছে বা? কিতা বা কইতাম কও চাই, ওই যে আমার দুই ফুয়া নাইনি, আমার দুই ফুয়া দেখিয়া তাইন জ্বলি পুড়ি মরিযিরা, তান তো ফুয়াইন নাই। ইয়া আল্লাহ, ও আইরন আলী, একটু মাথা ঠান্ডা করি মাততে। ও কে তে মানুষ কে কইতে না নি? কে বা জানো না নি, আমার বড় ভাই বা। আল্লাহ, বড় ভাই, বড় ভাইর লগে ইলা পারে না। পারে না তো কইরায় রে বা মন্তাজ ভাই, বুঝছো নি? কিন্তু খালি ভাই অইয়া ঠেকাইছইন, নাইলে দুইও ফুয়ারে দিয়া এক কেউ লাগাইলাম নে, বুঝছো নি? ইয়াল্লা, ফুয়াইন দি তানরে কেউ লাগাই দিতায় না বা, ইতা পারে না, বুঝছো নি? ফুয়াইন তোর চাচা নানি যত, তারপরে তুমার দুইগু ফুয়া নু হুনলাম শিক্ষিত বা। ও বা, শিক্ষিত? শিক্ষা দীক্ষা তো স্কুল কলেজো বা, ইতা তো গাঁও গেরামো নায় বা। তাইন যে বাটপারি কইরা একবারে আমরা সবতা খাইলিরা। কিতা কইতাম রে বা, খালি ভাই বুঝছো নি, নাইলে দুইও ফুয়ারে দিয়া যেলা কইতাম কেউ লইতাম, ওলো কেউ লইলাম রে, খালি তো খালি। ও আইরন, মাথা ঠান্ডা কর রে বা, বুঝছস নি? ওই যে ভাইর লগে ইতা করে, মাইনষে হুনলে কিতা কইবো বে? আচ্ছা বা, কও চাই, কিলা মাথা ঠান্ডা রাখতাম আমি? আমার তো খালি মনো জানলো, আমার মাথা গরম অই যায়, বুঝছো নি? এর লাগি আমি যে কিতা করতাম, কুনতা দারা দিশা পাই না। আচ্ছা, তুমি কও চাই, আমারে যুদি তাইন টেইরা রাখতা না, নিচেদি টাইনা রাখতা না, আইজ আমি কিলা থাকলাম নে? তুমি কও চাই, কতখান অ্যাডভান্স অইলাম নে আমি? না, না, কটাই ভাই তো ইলা করার কথা নায়, আর তোর লগে ইলা করবো কিলাতে? ও কিতা মাতো বা, বিষয় সম্পত্তি যা আছে, সব তো বেটায় নিছে গি। হকলতা যুদি তাইন নিয়া থাকইন, তে ভাইরে একবার মাথা ঠান্ডা মাথায় নানি বইয়া জিকা করে যে, "ভাই, আমার অউ কামখান তুমি কিলা করলায়? অউ যে তুমি হকলতা নিলায় গি।" আর তাইন তো ইতা নিবা করি তো আমার একজনর বিশ্বাস অর না রে বা। অউ তো রে বা, তুমি আমারে বিশ্বাস কররায় না। অউ দেখো চাই, আমি যে তান লগে মাততাম, দুইজন লইয়া বইতাম, আমি একলা মাতলেও তাইন যে কিতা মাতইন, দারা দিশা কুন্তাউ পাইন না। অখন আমি দুইজনরে লইয়া বইয়া কিতা বুঝাইতাম তানরে? ও আইরন, অত উত্তেজিত অস কিতার লাগি? আমি তোরে অউ কথা কইরাম, তোর ভাইরে লইয়া ব, তুই মাত, তুমরা ভাইয়ে ভাইয়ে যেখান করো করো, বুঝছো নি? অইলে নানি তোর ফুয়াগুন শিক্ষিত রে বা, ইতারে ইনো জড়িত করিস না তুমরার মারির মাঝে, বুঝছস নি? ইতা কিতা পাগলামি শুরু করছো? অউ যে এক মাত মাতলায় রে বা, কেউ লাগাইলে আর গাঁও ছাড়া করলে, আমার অউ দুইও গুলামরে দিও গাঁও ছাড়া করমু। অউ তো তুমি আমার ভাইর পক্ষ ধরি মাতিলায়, আমার ভাই তো আবার চাইতা আসবায় না নি, হ্যাঁ? ইয়া মালিক, ইয়া মালিক, তুই যে মূলতর নষ্ট ইখান জানা আছে রে ভাই, বুঝছস নি? অউ ঘুরি ফিরি ভাইগুতারে দেখলে, দেখতে পাররে না নানি, অউ দুই ফুয়ার বড়াই কররে নানি, অউ দুই ফুয়া লইয়া চাঙ্গো উঠবে নে, যা কইয়া দিলাম, কত বড় কপাসত দেখরায় নি। ফুয়াগুনতরে মানুষ করছে, অখন ফুয়াইনতরে দি বুলে চাচারে ফিটাইলিতো, ছি, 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 ছি। ইতা কিতা কয় ভাই? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ওরে পুত, ভালা আছি। তুমার শরীলর অবস্থা কিতা চাচা? ভালা আছো নি? আমার আর শরীলর অবস্থা, কুনু মন্তে আছি রে বাবা। কুনু মন্তে কেনে চাচা? কুনু সমস্যা নি? আমরার টাইন খুলিয়া কও চাচা, কুনু সমস্যা নি? না রে বাবা, দুনিয়াবি কুনু সমস্যা নাই। সমস্যা তো খালি আমার ভাই। আপনার ভাই? কিতা অইছে? কুন্তা নায় রে বাবা, খালি কথায় কথায় কয় তার দুই ফুয়া আছে, যে কুনু সময় ফিটাইলিবো। আল্লায় তো আমারে ফুয়াইন দিছে না, এক ফুড়ি দিছে, বুঝছো নি? এর লাগি একটু দুঃখী। তো কিতা অইছে চাচা? আমরা তো আছি, আমরা আপনার ফুয়ার সমান নানি। বাবা রে, তার দুই ফুয়া লইয়া বড়াই করে, খালি কয় আমার দুই ফুয়া আছে, ই গাঁওত কুনু বেটায় মাথা তুলা দি মাততে পারবা নি। ইতা বড়াই থাকতো নায় চাচা। একদিন দেখবা, তান ফুয়াইন্তেউ তানরে ফিটবা। না, না রে বাবা, আসলে ই দিনও আমি দেখতাম চাইরাম না। আমি চাইরাম আমার ভাইরে আল্লায় হেফাজত করতা। আচ্ছা চাচা, চিন্তা করিও না, ইতা বড়াই চিরদিন থাকতো নায়। তে যাইগি চাচা। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। আল্লাহ। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা রমজান আলী, ভালা আছো নি? জি অয় চাচা, আলহামদুলিল্লাহ, আমি ভালা আছি। আপনে ভালা আছইন নি? ভালা আছি রে পুত, এক মতো, বুঝছো নি? অউ পেটর মাঝে এক বেদনা, গ্যাস্ট্রিকর গুল্লি মনো কয় হারছি 150 টেকার খাইয়া আইজ 3 মাস ধরি, কুনু কমতি মিলের না। চাচা, খালি গ্যাস্ট্রিকর গুল্লি খাইলে অইতো নায়, লগে বেশি বেশি করি পানি খাইতে অইবো। আর যুদি পারইন সকালে খালি পেটে নানি একটু ভুসি খাইবা। বাবারে, কত খানি খাইছি, খাইতে খাইতে পেটর আর শরীলর কুনু হুরবাই নাই। আচ্ছা, ইতা বাদ দেও। ও ভাতিজা, ওই যে ইরনর দুইও ফুয়ার লগে তো তুমি চলো না নি? জি অয় চাচা, তানর দুইও ফুয়াও তো অইলো আমার বন্ধু মানুষ বা। ও, কুনতা জানো নি তে? না চাচা, কিতা বিষয়? ও ইরনে নানি তার ভাইর লগে যেতা হালত করের, ওই যে কটাই মিয়া, কটাই মিয়ার লগে যেতা দুর্ব্যবহার করের রে বা, কথায় কথায় বুলে নানি তার দুইও ফুয়ার বেটাগিরি দেখায়, দুইও ফুয়ার বড়াই দেখায়, বুঝছো নি? ও কটাই ভাইর মুখে চাইলে আর কি দুঃখ লাগে, অইলে কুনতা মাততাম পারি না, কারণ তার ভাই তো ইগুর আগুয়া। ও চাচা, ইখান আমার কানো তুরা তুরা আইছে। অইলে তানর ফুয়াইন্তর মাঝে তো ইতা কিচ্ছু আমি পাইছি না। পাইলিবায় রে বাবা, পাইলিবায়। যে হারে নানি তার ভাইর লগে নানি কালসাপ অইয়া লাগছে, অউ ইরনে তার দুইও ফুয়ায় দিও নানি ভাইরে ফিটাইলিবো, ই যে অবস্থা দেখরা। না বা চাচা, আফজলে মনে অয় ই কাম করতো পারতো নায়। এর বাদে অইলো তারার আপন চাচা, ভাতিজা অইয়া তারার চাচার উপরে আত তুলবো কিলা? অখান তো রে বাবা আমরাও মাতরাম, বুঝছো নি? হুরুতা তা আল্লায় দিছইন, ইতা আল্লার নিয়ামত। অতা লইয়া তুমি অতা জুলুম অত্যাচার করতায় নি? আমার গেছে কিলা লাগে রে বেটা, ও পুত? তুমি যুদি অতারে পাও নানি, অতার লগে তো থাকো নানি, একটু বুঝাইও। বাপর কথা হুনতা না, ভুলেও চাচার উপরে আত তুলতা না, আল্লার গজব পড়ি যিবো বেটা। আচ্ছা চাচা, আমি তারারে পাইলে বুঝাইমু নে। না, না, তুমি পাইলে বুঝাইও। কত শিক্ষিত ফুয়াইন তার, কত মানুষ লাগে দেখতে। রাস্তাঘাটে পাইলে কত সালাম কালাম করইন বেটা। অইলে অখন যে শিক্ষিত ফুয়াইন্তরে গুন্ডা বানাইলিতো তার, ইতা কিতা হালত লাগাইছে? তার দুই ফুয়া আল্লায় দিলাইছইন করি, হে কিতা অত বড় বেটা বনি গেছে নি? অতা বুঝাইও, বুঝছো? ইতা ঠিক না রে। আচ্ছা, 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 যাই, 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 যাই। আফজলে মনে অয় তো ই কাম করতো নায় কুনুদিনও। আমার বিশ্বাস অর না। আচ্ছা, এর বাদেও তারার লগে পাইলে মাততাম। আদার ব্যাপারী জাজর লগে ইয়া পাল্লা দে, হ্যাঁ? বড় ভাই হিসাবে সম্মান দিছি, অখন আর সম্মান দিতাম না। যা সম্মান দেওয়ার দিলাইছি। ইরন মিয়া কি জিনিস তুমি একবারে বুঝবায়। একবারে সম্মান দিতে দিতে একবারে আমার কইলজা পুড় করি দিছো একবারে। আরো বাকি রইলো দিবা তুমারে সম্মান দেওয়ার, হ্যাঁ? কিতা গো, অনো বইয়া গুটু গুটু কররায়? কইলায় নু বারইয়া যাইতায়। বারইয়া তো যাইতাম, ঠিক আছে। বারইয়া যাইবার আগে অনো বইয়া বইয়া বারের পরিস্থিতি একটু চিন্তা করলাম। অত চিন্তাধারা যাইও না রে গো। তুমার ভাইর কান্দনে তুমার ভালা অইতো নায়। হউ যে একটা কথা কইলায়, ভালা অইতো নায়। ভালা অইতো নায় কিতা? এ আস্তা একটা বাটপার। হে যুদি ভাই চিনতো, তে ভাইর লগে ইখান করলো না নে। হে তো অখানও বুঝাইতো চাইতে, ওই যে ভাই জন্মিলে ঠাঁই ঠাঁই, অখানও আমারে বুঝায়। আচ্ছা, কও চাইন, ও যে ঘরর মাত লইয়া অত চিল্লাচিল্লি কররায়, ভাইসাবে হুনলে কিতা কইবা? আর জাগার কাগজ পাইলে কিতা তুমি শান্তি অই যাইবায় নি? এ, মাতে কিতা রে? কাগজ পাইলে তো পুরা শান্তি। হউ যে করে তুই, তান গেছে কাগজ থাকতো, কাগজ থাকতো। তান যদি একটা তো পরিবারে মরি যায়, তো তাহলে পুরা আরো বেশি শান্তি। নায় নি? অত মাত মাতার দরকার নাই। ভাইসাবে যদি কুনু জাগা বাটোয়ারা করিয়া দেইন না, তো দেশে তো মানুষ আছইন। দেশের মানুষ কিতা? দেশের মানুষ লাগতো কিতা? দেশের মানুষ আমার লাগতো নায়। আমার যে দুই ফুয়া আছে নানি, অউ দুই ফুয়া দিও তানরে কিনারা লাগাইমু, অলা গাল ধইরা বাট্টনি বার করি দিমু। যুদি পারি না, তে আমি হিরণের নামে কুত্তা মারিস তুই যা, কইয়া দিলাম। আচ্ছা, কও চাইন, অউ যে ফুয়া ফুয়া কররায়, ই ফুয়াইন্তরে মানুষ করছে কে? অউ ভাইসাবে মানুষ করছইন। ইতা তুই বুঝতে নায়, ইতা তাইন তারারে মানুষ করছইন না, বায়াসড করছইন। এর লাগি তো হারামজাদাইন্তে আমার কথা হুনইন না। যুদি বেটা বায়াসড করতো না, তে আমার কথা হুনলো নে, অতদিন কটাই আমি আর ই ঘরো থাকইন না। তুমার মনে যেতা কয় তুমি অতা করো, তুমার লগে মাততে আমার বাপেও ঘরো পাইতো না। এই, এই, কিতা বে, তোরও কিতা বায়াসড করিলিছে নি বে? হ্যাঁ, মারছে রে, আমার সবতা নষ্ট করি ফালাইছে। ফুয়াইনরে বায়াসড করতে করতে অখন আমার বউরও বায়াসড করিলিছে। আচ্ছা, দেখি আমি, কিচ্ছু নি করা যায়। ওই বেটা, তুমরার তো দেখি আদব কায়দা বলতে কিচ্ছু নাই। কেনে বা চাচা, ইখান কেনে কইলা? কইমু না নি, আমি একজন তরতাজা মুরব্বি যাইরাম, তুমরা সালামও দিলায় না, হ্যাঁ? চাচা রে বা, সালাম দেওয়ার সময় দিলা নি রে বা? সময় দিলাম না মানি? কুনতা বুঝলাম না। আমি গিয়ার লাগি তা আমার পিছেদি সালাম দিতায় নি? এ তো দেখরাম বা চাচা জুলুম শুরু করি দিলায়। চাচা, ইতা কিতা লাগাইলা রে বা? আমরা আপনার ফুয়ার সমান বা। ফুয়ার সমান কইস না, ফুয়ার সমান কইস না। আমার ফুয়াইন্তরে যুদি উছলাইয়া দিলাই, সিধা গর্দনা ধরি ধরি গাঁও তনে বার করি দিবো। তুমি তো রে বাবা নল বেরত, ইখান তুমার ভাইয়েও কইছইন আমরারে। এই, ভাইয়ে কইতো কিতা? এই ভাই কিগুরে? এই ভাইয়ে কিতা কইতো? হ্যাঁ? তুমার যে রে বা দুই ফুয়া আছে, অউ দুই ফুয়ার বড়াইও দেখাইরায়। এই, আমার ফুয়াইন আছে, তে আমি ফুয়াইনর বড়াই করমু না নি? তানর তো ফুয়াইন নাই, এর লাগি জিদ লাগে। আমার বদনাম গাইয়া গাইয়া গাঁওত আটরা। অখন গিয়া আমি তানরে বাড়ি জিগাইমু, কিতার লাগি তাইন আমার বদনাম গাইয়া গাইয়া আটরা? বাবা রে বাবা, ইতা বড়াই থাকতো নায় রে বাবা। আইও রে।